各位觀眾朋友，大家好！又到了好好運動个時間了哦！𠊎係永勳，今晡日你等運動了無？今晡日先生愛教你个係拉丁有氧，請你等䟘起來，同先生共下來做運動哦！準備好了無？䟘起來哦！正步分𠊎哦！來做一個暖身哦！身體放鬆，兩隻腳打開來。身體盡量放鬆來哦。前面行。踮一下，後背，踮。跈上來哦。旁邊，下邊。手自然擺動哦。加鬆你个腰仔。前面開始。旁邊哦。肩頭分𠊎，繞圓圈，對後背繞。兩个，一下。前面繞圓圈。肩頭，衝出去。上上下下哦。上面，上面，跍下去。上面，下面。好，胸口。打開來。前，行，後，行。前面，衝出來。好，試看呢，先來繞一個圓圈呢哦。係，繞圓圈呢。好，來換片，前，行，後，旁。繞圓圈呢。放鬆，來正步。做運動了哦，準備好了無？愛記動作个哦。前面，前，抬腳，四个，後背，抬四，腳趾頭擎䟘來。再一擺哦，前，抬腳，三，四，後背。啊，夾个，試看呢先夾个來，一、二、三、四，後背。好，加上來倒肩哦。加上倒肩，前後倒肩。準備哦，加上抬腳哦。後背。好，該你个肩頭這片越放鬆會越強哦，吼。莫恁僵硬哈，放鬆就越來越遽。好，試看个先，再一擺哦。準備，開始，來，你前面，後擺。啊，加動作个哦。後擺，下邊。一隻手在這片，啊，一隻手在肚屎，另外一隻手擎䟘來，啊，兩个哦。一、二，一、二，踏並步。第一个動作開始哦。二、三、四，後擺。記得了無？等下，這第一个動作黏共下哦，從第二个動作開始黏共下个哦。準備，開始。可以哈。再一擺哦。準備，開始。腰間。滑步，扭一扭，改个滑步哦，滑，一隻手放頭那，一隻手放這片，啊，加上个扭臀，再一擺哦，滑步，放，扭一扭。再看一擺哦，滑步，滑，放。好，這下開始哦。滑步，滑步停，扭一扭，換片。滑步，滑步，停，扭一扭。第一个動作，合䟘來哦。準備好了嗎？好，在前面个哦，準備開始，腰間。踏並。滑步。扭一扭，踏並。滑步。吸氣，敨氣，吸氣，敨氣，重敨哦。後背，踏並，滑步，踏並，滑步。好，最尾个動作。好，將一个重个在你个下背，慢慢仔翹，䟘起來。再看一擺哦，你个手穿過去，頭那下去。該動作愛連䟘來。一、二、三、四，加上多，動。加䟘來哦。再看一擺來。一、二、三、四，多動。啊，多動四擺。一、二、三、四。再一擺看䟘來，一、二、三、四，一、二、三、四，倒動。從頭哦。後背，踏平，跨步，踏平，跨步。到這片，動作記䟘來無？跈等毋怕哦，慢慢仔來哦。對前面，後背，踏平步，跨步，跨步，跨步，下來，倒動。今日動作記得了無？愛記得啉水哦。每日同先生做運動，會變得健康有活力哦。好好運動，恁仔，下擺正來尞。